ดังนั้นพระผู้มีพระภาคก็จึงกล่าวเอาไว้ในรายละเอียดเรื่องนี้ว่า ชีวก ผู้ใดฆ่าสัตว์ เจาะจงตถาคต หรือสาวกของตถาคต ผู้นั้นย่อมประสบสิ่งที่ไม่ใช่บุญเป็นอันมาก ด้วยเหตุห้าประการ คือ 1. การที่ผู้นั้นกล่าวอย่างนี้ว่า ท่านทั้งหลาย จงไปนำสัตว์ชื่อโน้นมา ก็ชื่อว่าย่อมประสบสิ่งไม่ใช่บุญเป็นอันมาก ด้วยเหตุข้อที่ 1 นี้ 2. การที่สัตว์นั้นเมื่อถูกเขาผูกคอแล้วก็นำมา ย่อมได้รับความทุกข์และโทมนัส ก็ชื่อว่าย่อมประสบสิ่งไม่ใช่บุญเป็นอันมาก ด้วยเหตุข้อที่ 2 3. การที่ผู้นั้นพูดว่า ท่านทั้งหลายจงไปฆ่าสัตว์นี้ ก็ชื่อว่าย่อมประสบสิ่งที่ไม่ใช่บุญเป็นอันมาก ด้วยเหตุข้อที่ 3 4. การที่สัตว์นั้นเมื่อถูกเขากำลังฆ่าอยู่ ก็ย่อมได้รับความทุกข์และโทมนัส ก็ชื่อว่าประสบสิ่งไม่ใช่บุญเป็นอันมาก ด้วยเหตุข้อที่ 4 ข้อสุดท้าย การที่ผู้นั้นทำให้ตถาคตและสาวกของตถาคตยินดีด้วยเนื้อที่ไม่เหมาะสม ก็ชื่อว่าประสบสิ่งที่ไม่ใช่บุญเป็นอันมาก ด้วยเหตุข้อที่ 5 ชีวก ผู้ใดฆ่าสัตว์เจาะจงตถาคตหรือสาวกของตถาคต ผู้นั้นย่อมประสบสิ่งไม่ใช่บุญเป็นอันมาก ด้วยเหตุห้าประการเหล่านี้แหละนะ สรุปแล้วนะ ฆ่าสัตว์ทำบุญเนี่ย บ่ได้บุญใด แต่ได้บาปแทน ได้สิ่งไม่ใช่บุญแทน เห็นบ่ แค่สั่งก็ผิดแล้ว จึงเป็นเหตุให้มีพราหมณ์ผู้หนึ่งมาถามพระผู้มีพระภาคถึงตัวเองจะทำการนะ บูชาด้วยการฆ่าสัตว์ ก็ถามว่าจะได้บุญไหม และก็มาขอให้พระผู้มีพระภาคแนะนำว่าจะทำอย่างไรดี พระผู้มีพระภาคก็จึงกล่าวอธิบายว่า หากเป็นการฆ่าสัตว์เพื่อบูชา หรือที่เราเรียกกันว่าบูชายัญเนี่ย ก็มีเหตุแห่งบาปอกุศลสามทาง คือ 1. การคิดฆ่า 2. การสั่งฆ่า 3. การลงมือฆ่าเอง พระผู้มีพระภาคถึงกล่าวว่า คิดว่าจะทำบุญแต่กลับคิดทำบาป คิดจะทำกุศลแต่กลับคิดในทางอกุศล เช่นเดียวกัน สั่งว่าจะทำบุญแต่กลับสั่งทำบาป สั่งจะทำกุศลแต่ก็สั่งให้ทำอกุศล และหากลงมือฆ่าเองก็นี่เลยนะ ลงมือว่าจะทำบุญแต่กลับทำบาป ลงมือว่าจะทำกุศลแต่ทำอกุศล ดังนั้นการฆ่าสัตว์เพื่อบูชา หรือที่เราเรียกกันทุกวันนี้ว่าบูชายัญ จึงประสบสิ่งไม่ใช่บุญเช่นเดียวกัน ประสบสิ่งที่ไม่ใช่กุศลเช่นเดียวกัน ด้วยเหตุสามอย่างคือกาย วาจา และใจนะ คิดไม่ดีก็เป็นอกุศล พูดไม่ดีก็เป็นอกุศล ทำไม่ดีก็เป็นอกุศลนะ ก็รวมไปถึงนี่แหละ ที่พระผู้มีพระภาคกล่าวกับหมอชีวกว่า การฆ่าสัตว์เพื่อเจาะจงมาถวายพระพุทธเจ้า หรือถวายแก่สงฆ์สาวกของพระผู้มีพระภาค ประสบสิ่งไม่ใช่บุญ ด้วยเหตุห้าข้อ จำได้บ่นะ หนึ่ง สั่งให้เขาไปนำสัตว์มา สอง ขณะที่ลากหรือจูงสัตว์มา สาม สั่งให้เขาไปฆ่า สี่ ขณะที่เขาลงมือฆ่า และห้า ทำให้ผู้รับคือพระพุทธเจ้าหรือสาวกของพระพุทธเจ้า บริโภคเนื้อที่ไม่เหมาะสม นะ ก็นี่แหละ ประสบสิ่งไม่ใช่บุญเป็นอันมาก ไม่ธรรมดาเด้ ไม่ใช่บุญเป็นอันมาก ก็อย่างที่บอกพวกเราไปก่อนหน้านี้ว่าช่วงนี้เป็นเทศกาลงานบุญนะ ถวายผ้ากฐินนะ ถวายกฐิน พวกเรานะ แล้วก็หลายๆ ท้องที่ก็มีการนะ ทำอาหารเลี้ยงผู้มาร่วมงาน รวมไปถึงทำอาหารถวายพระ เราก็จะได้ทราบเพิ่มเติมว่า เอ๊ะ เมื่อเราจะทำบุญเลี้ยงพระ หรือทำอาหารเลี้ยงคนมาร่วมงาน หากเราไปฆ่าสัตว์นะ ไปฆ่าปลาเพื่อมุ่งหวังนะ จะมาทำอาหารเลี้ยงคนมาร่วมงาน และตัวเองคิดว่าได้บุญ สุดท้ายแล้วจากพระสูตรในวันนี้ รู้เลยว่าไม่ได้บุญ แต่ได้บาปแทน อีสานเมื่อก่อนก็จะเป็นอย่างนั้น เวลามีงานในเรื่องใดก็ตาม จะเป็นมงคลหรือไม่เป็นมงคล ก็จะมีการฆ่าสัตว์เพื่อมาเลี้ยงแขก และก็เข้าใจว่านั่นคือบุญ สรุปแล้วนั่นไม่ใช่บุญ ลงทุนไปตั้งเยอะ เหนื่อยไปตั้งมาก สุดท้ายไม่ได้บุญนะ กายพวกเราเข้าใจอย่างนี้ วันนี้ก็วันที่ 10 ตุลาคม 2568 พรุ่งนี้ก็วันที่ 11 เดินทาง 9 โมงครึ่ง ส่วน 16 ที่ไปเวียงจันทน์ก็เดินทาง 9 โมงครึ่งเช่นเดียวกัน เฉพาะคณะรถฟอร์ดได้ คณะรถอื่นสิไปจักโมงก็ตามสะดวกนะ นั่นแหละ เห็นบ่ บ้านเฮาเนาะ เข้าใจผิดกันมาตั้งดน แต่กี้เนาะ ฆ่างัวแหน่ ฆ่าหมูแหน่ ฆ่าเป็ด ฆ่าไก่แหน่ เพิ่นว่าไปเอาบุญ เพิ่นว่าบ่ได้บุญจักหน่อยซ้ำ เพิ่นยังว่าประสบสิ่งไม่ใช่บุญเป็นอันมากนะ บ่ได้บุญหลายกว่าเก่าอีกต่างหาก มันก็แม่นความเพิ่นว่าได้ สั่งให้เขาฆ่า ลากมา จูงมา ดึงมา จับมา สั่งให้เขาฆ่า ลงมือฆ่าเองอีกต่างหาก มีแต่บาปทั้งนั้น เจ้าสิเอาบุญมาแต่ไส ผู้ใดเพิ่นก็ว่าเพิ่นเฮ็ดบุญนะ ไปเอาบุญว่าซี่ นี่แล้วเนาะ ย้อนบ่ฮู้เนาะ ย้อนบ่เข้าใจ บ่ฮู้แล้วก็บ่มีของมันซื้อนำ โอ้ย บ่สดพร้อมนี่แหละ นั่นล่ะ ตาย พากันลงทุนไปตั้งหลาย บ่ได้บุญกลับมาจักหน่อยซ้ำ มีแต่บาปกลับมา โอ้ย ลางเทื่อก็บ่แปลกใจเนาะ เป็นหยัง เอ๊ะ ผู้บางคนเพิ่นว่าเพิ่นเฮ็ดบุญ แล้วคือบ่ได้บุญว่าซี่ เฮ็ดบุญแล้วเป็นหยังคือทุกข์ คือยังยากอยู่ ก็เจ้าเข้าใจว่าสิ่งที่เฮ็ดมันเป็นบุญ แต่ที่แท้แล้วมันบ่แม่นบุญ เห็นบ่ โอ้ย ได้ปลามา มื้อนี้จับปลาได้ เอาไปแกงไปถวายหลวงพ่อก่อนนะ ว่าติ จบ นะ บ่ได้บุญซ้ำ โอ้ ไก่หลายตัวนี้ ไปแล้วนะ เฮ็ดไก่ย่างไปถวายพระซะก่อน ก็บ่ได้อีก โอ้ มื้อนี้ได้บักหอยมาหลายมา มีแต่บักหอยจูบ บ่ได้แกงบักหอยเพิ่นตั๊วเนาะ สิว่าล่ะนะ ประสบสิ่งไม่ใช่บุญเป็นอันมากเบิดเลย นั่นแล้วเนาะ นั่นล่ะ ก็เลยเอามาบอก เอามาเตือนให้เข้าใจ เพราะว่าช่วงนี้เทศกาลกฐิน มื้อวานก็ไปร่วมบุญนำเพิ่น นั่นแหละ ก็เห็นอยู่ โอ้ อาหารการกินเพิ่นหลาย เราเอารถเราไปเอง เอารถไปเองนั่นล่ะ รถน่าสิสองคันพุ้นล่ะ พระที่เรา ลูกเรามาน่ะ คนกาฬสินธุ์ คนแถวเฮานี่ กาฬสินธุ์ องค์ที่มาสิดน้ำมนต์ให้หมู่เจ้านั่น มาแต่กาฬสินธุ์ เรื่องเขาขึ้นกิน เวลาทุกทีก็เรื่องไม่กฐินเป็นของครับ อ๋อ เว้าเรื่องกฐิน ของกฐินกับตรงครบ เรื่องกฐินเนี่ย กฐินบ้านเฮากับกฐินตามพระวินัยมันบ่ไปนำกันใด เอาจั่งซี้ก่อน กฐินบ้านเฮาเพิ่นก็ว่ารวมเงินกันไปถวายพระ สายนั่นสายนี่ แม่นบ่ เพิ่นว่ากฐิน นี่คือกฐินบ้านเฮา แต่กฐินตามพระวินัย คนละแบบ คือพอออกพรรษาแล้วเนี่ย พุทธองค์อนุญาตให้พระเพิ่นเปลี่ยนจีวรใหม่ได้ สิเฮ็ดเองหรือสิเอาจากโยมมาถวายก็ได้ จั่งซั้นแล้วธรรมเนียมก็คือ เอาผ้าไปถวาย เอาจีวรไปถวายให้เพิ่นได้เปลี่ยน ให้ได้ใส่ผ้าใหม่ ส่ำนั้น นั่นล่ะ เห็นบ่ มันส่ำนี้หนึ่งใด ส่วนอื่นๆ น่ะ คืออยากสิเฮ็ด อยากเอาเงินไปถวาย อยากเอาของสังฆทานอื่นไปถวาย ก็บ่เป็นหยัง แต่หลักๆ กฐินเป็นเรื่องของการถวายผ้า นี่เด้ คือความต่าง อันบ้านเฮาแต่พ่อแม่เพิ่นพาเฮ็ดเนาะ บริวารกฐินนี่มันหลายอีหลีเด้ ครบเบิดซุแนว แม้แต่ผลหมากรากไม้ แล้วคือว่า อุปกรณ์ใช้ในวัดในวา มีดเสียม มีเบิดซุแนว ฮอดเข็ม ฮอดทุกอย่าง ก็นี่แล้ว ก็ธรรมดา มันก็เกินเด้ เพิ่นว่าเอิ้นบริวารกฐิน เพิ่นว่า มันก็แต่กี้มันก็แม่นอยู่ มีด้าย มีเข็ม เพราะหยังบ่มีจักรเด้ ซุมื้อมันมีสำเร็จรูปแล้วก็บ่ได้ยากแล้ว แม่นบ่ล่ะ ผู้ใดอยากมีเด้อ เขาบริวารเด้อ เขาไปฮ่วมเพิ่นแม้แต่เข็มเล่มเดียว หรือผ้าชิ้นหนึ่ง เขาไปฮ่วมนำเพิ่นนี่มันก็ได้ มันก็มาตามตำนานที่เป็นเรื่องเล่าในคัมภีร์อรรถกถานั่นล่ะ มีผู้เอาเข็มเอาด้ายมาร่วมในงานกฐิน ก็ได้อานิสงส์บ่อึดเพิ่นว่า ก็เลยเป็นธรรมเนียมนี่เด้ มีน้อยก็ทานตามน้อย เอาเข็มเอาด้ายไป นั่นแล้ว นี่แล้วมันก็เกินจั่งว่า คือคันเอาม่วนน่ะมันโอเคอยู่ แม่นบ่ล่ะ เอาให้มันงามน่ะมันโอเคอยู่ แต่อย่าไปให้เข้าใจผิดว่าบ่มีบ่ได้ คันสะดวกสิแต่งอีหยังให้มันงามก็แต่งโลด มันก็เป็นประเพณีนี่ แต่เห็นบ่ หมู่เจ้าแห่กฐินน่ะ เมาแอะเมาแอนฟ้อนหน้าฟ้อนหลัง แต่ว่าสิเอาบุญมาแต่ไส แต่ว่าเพิ่นก็ผู้ฟ้อนมีอยู่ดอกว่า แต่ว่าเอาม่วนโลดละ กับซื่อๆ บ่แม่นฟ้อนย้อนม่วนเด้ ฟ้อนย้อนเหล้าย้อนเบียร์เด้ ก็ รอบม่วนก็มี ก็แล้วแต่เขาแล้ว เฮาก็รักษาใจจากเฮานี่ล่ะ เขาสิเป็นจั่งใดก็ปล่อย แต่อย่างน้อยให้เฮาฮู้ไว้เด้อ กฐินคือการถวายผ้า เฮาอธิษฐานว่าเฮาสิเอาบุญ เฮาก็เอาบุญซะ แล้วผู้เพิ่นสิเฮ็ดจั่งนั้น แล้วแต่เพิ่น ที่เหลือก็เป็นของประกอบซื่อๆ พวกเงิน พวกทอง พวกหยัง จุดประสงค์กับเงินก็คือว่าอยากสร้างนี่ล่ะ สร้างว่ามันบ่ทันแล้ว ก็อยากเฮ็ดให้มันแล้ว โอ้ ก็อย่าจ้างหมอลำติล่ะ ก็สิบ่ได้จ้างดอกกฐิน พุ้นจ้างพุ้นละเดือน 3 พุ้นเพิ่นจ้างไว้แล้ว โอ้ ก็นั่นแล้ว พุ้นน่ะเพิ่นจ้างอีก ปีกายขาดทุนไปตั้ง 200,000 เอ้ย ปีนี้ขาดทุนไปตั้ง 200,000 กว่า เอาเงินจ้างหมอลำนี่ มาเฮ็ดยังได้ตั้งหลาย เอาค่าจ้างหมอลำ 300,000 จะว่าสิได้หลายส่ำใด บ่คิด ก็นี่แหละ บ่คิดให้มันรอบคอบ บ่เฮ็ดให้มันแล้ว แล้วค่อยจั่งฉลองทีเดียว หาเงินให้เขาเด้ บ่ได้หาเงินมาให้วัดเด้นั่น เงินแสน 200,000 บ่น้อยเด้เนาะ บ่น้อยแล้ว เอ้า เก็บบัตรได้แสนกว่าบาท เอาเงินไปโปะอีก 200,000 กว่า ก็ 350,000 จะว่า 350,000 ได้ส่ำใด ก็เหมาจ้างศาลาอาตมาก็ 300,000 เด้นั่น เฮ็ดศาลานั่น เห็นบ่ ก็นี่แล้ว อาตมาถึงบ่ฉลองเด้ ไผสิมาอยู่ฉลองก็เอาเงินมาแล้ว คือพระจ้างหมอลำ พอดีจะเอาเงินมา จะจ้างมาโลด ซุมื้อเงินมันแต่หายาก ผู้ใดก็ว่าเศรษฐกิจมันมีปัญหา เห็นบ่ ทองขึ้นมาบาทละ 60,000 กว่าแล้วนะ บัดพืชผลเกษตรจั่งข้าวนี่มันเป็นตาขึ้นไปนำแน่แล้วเนาะ มันขึ้น กินมันเป็นของแท้เด้ ขึ้น ราคาขายปลีกมันขึ้น แต่ราคาขายส่งหมู่เจ้ามันบ่ขึ้น ต้องเฮ็ดคือจั่งหมอหนึ่งเพิ่นอยู่ในอินเทอร์เน็ตนั่น ขายเอง สีเอง สีเองขายเอง บ่ต้องผ่านพ่อค้าคนกลาง ราคาก็ได้ดีอยู่ คนสั่งเพิ่นหลายจนบ่ทันนั่นตั่ว แล้วก็มีชาวบ้านมาฝากเพิ่นขายนำ นั่นล่ะ เฮาต้องเฮ็ดจั่งซั้นเด้อ แต่หมู่เจ้าต้องหาทีมงานมาเฮ็ด มันก็ยากนี่ล่ะ มันแฮงก็บ่ถึง ลงทุนอีก พ่อบักเต้เด้ เพิ่นสิซื้อโรงสี แม่ก็ว่า โอ้ย เซาๆ คือดอก เจ้า เจ้าของบ่หมั่นเนาะ คันคนหมั่นเจ้าขาถามเจ้าของเบิ่งก่อน คันเจ้าของหมั่นนั่นซื้อซะ คันบ่หมั่นอย่าซื้อ มันสิว่าอ้างกิเลส ก็บ่เป็นหยังดอก นี่ล่ะ ก็ให้เฮาฮู้ไว้เนาะ เข้าใจแล้วไป กฐินกับ กฐินบ้านเฮากับกฐินตามพระวินัย เข้าใจแล้วแม่นบ่โยมประยูร นี่ล่ะ ก็คือต้องแยก กฐินบ้านเฮาก็อย่างหนึ่ง กฐินตามพระวินัยอย่างหนึ่ง แต่ประเพณีบางอย่างมันดีก็เฮ็ดไปโลดนะ การแห่ การฟ้อน การหยังมันก็ มันเฮ็ดให้คนม่วน ก็คือคันใจมันเป็นสุข ไปให้ทาน มันก็ได้อานิสงส์เพิ่ม เห็นบ่ ก่อนให้เป็นผู้ดีใจ ขณะให้ทำจิตให้เกิดความเลื่อมใส ให้ไปแล้วก็เกิดความปีติใจ ความสุขใจ นี่ แต่ว่ามันบ่สุขมาจากข้างในใด มันเอาเหล้ามาย้อมให้มันสุขน่ะนะ มันก็เลยเปลี่ยนไป ที่ได้ทานมา ทานด้วยศรัทธาในใจที่ว่าเฮาพร้อมไปแล้ว บ่ได้คิดหยัง แม่นว่าทานไปแล้ว นั่นล่ะ ก็น้อมโมทนาไปแล้ว ก็ถึงแบบว่า นี่ก็คือจบ บ่ได้มาคิดอีหยังว่าเสีย คิดเสียดาย คิดว่าเอาไปเฮ็ดหยัง เอาไปสร้างไปนั่นไปนี่ก็แล้วแต่เพิ่น โมทนาไปแล้ว คิดแค่นี้ นั่นล่ะ อยากสิฟ้อน อยากสิแห่ก็เฮ็ดโลด แต่อย่าไปเอาเหล้าเอายามา ก็เฮ็ดบุญหาพ่อหาแม่ก็ได้อุทิศให้ ก็ได้ปรารถนาว่านี่แหละ แต่ว่าได้เฮ็ดให้แล้วว่าได้ทดแทนพระคุณพ่อแม่ที่ว่าเพิ่นเลี้ยงมาพาใหญ่ ได้เฮ็ดให้นี่ก็คือพอใจที่ได้เฮ็ด อันเด้อ เฮา นั่นล่ะ ฆ่าสัตว์ทำบุญ มีแต่โทษเด้ บ่มีประโยชน์ คิดปานใดก็ฮู้อยู่ดอกว่ามัน อันนี้ให้ระวังไว้บัดนี้ สั่งก็ผิดเด้ เจ้าจะไปสั่งเด้อ โอ้ย ข้อยบ่ได้เฮ็ดเองเด้ นะ ข้อยไปบอกเขาเฮ็ดก็บ่ได้อีก เห็นนะ คิดว่าจะทำบุญแต่คิดทำบาป สั่งว่าจะทำบุญแต่สั่งทำบาป นั่นล่ะ ให้ระวัง เอา แบบนี้มันเป็นจั่งใดบ่บาดนี้ สมมุติว่า เจ้าตั้งโต๊ะไว้โลด ตั้งโต๊ะนี่ เจ้ามาโลด เจ้าจัดการโลดนี่ ของข้อยก็จ้างเจ้ามาล่ะ นี่เจ้ามีอันใดรายการข้อยเขียนให้เจ้าว่าครบอันนั้นอันนี้ออกมา มันครบ ก็แล้วแต่เขา แล้วแต่เขาแล้ว เฮาก็ เฮาบ่ได้ไปบอกให้เขาฆ่าหมูฆ่าไก่เด้ล่ะ นั่นล่ะ ไปวางซั่นล่ะ เฮาสิ เฮาพร้อมแล้ว เฮาสิเอาจักอย่าง สิอาหารห้าอย่าง เอาตัวนี้ เอาบัญชีมาเช็คเบิ่ง ถ้ามันครบแล้วก็คือโอเค เฮา ไปเด้อ นั่นล่ะ ส่ำนั่นล่ะ พอ เฮ็ด มีแต่เฮ็ดแบบนี้ละเดียวนี่ นั่นล่ะ เฮ็ดให้พ่อใหญ่เคนก็เฮ็ดแบบนี้ เฮ็ดส่ำนี่ล่ะ อย่าไปลงรายละเอียดหลาย แล้วก็แล้วแต่พ่อค้าเขาสิบริหารจัดการนะ เพราะในสมัยพุทธกาลก็มีเด้ มีพระโสดาบันผู้หนึ่งไปหาซื้อเนื้อมาเฮ็ดน้ำซุปถวายพระนะ พระเพิ่นป่วยนะ จำเป็นต้องฉันน้ำซุปนะ ก็เลยให้คนไปซื้อ บังเอิญมื้อนั้นเป็นวันพระ เขาบ่ขาย เฮ็ดจั่งใด ตัดเนื้อเจ้าของ ปาดเนื้อเจ้าของ ต้มถวายพระ ก็จึงเป็นที่มาเด้ พระวินัยว่าห้ามกินเนื้อเจ้าของ เอ้ย ห้ามกินเนื้อมนุษย์ นั่นล่ะ เพิ่นศรัทธาแฮง นี่แล้ว ดังนั้นการที่เฮาไปหาซื้อของที่มันมีอยู่แล้วนั่น จึงบ่แม่นเรื่องผิดนะ สมัยแต่พุทธกาลก็มีเรื่องเล่ามาแล้วว่า ก็มีผู้ไปหาซื้อคือกัน แต่บังเอิญมันซื้อบ่ได้ เลยปาดเนื้อขาเจ้าของให้ โอ้ย ใจอีหลีเนาะ เนาะ แต่ก็ว่าแล้ว ลาวเป็นพระอริยบุคคลเนาะ ลาวก็บ่สนใจแล้ว แม่นบ่ล่ะ ร่างกายนี่ซื่อๆ หมู่เฮาอย่าไปเลียนแบบเด้อล่ะ เว้าให้สู่ฟังซื่อ ได้ยินก็บ่อยาก ว่าแม่น โอ้ ฟังเทศน์บัดนี้แล้ว เอาจักหน่อยเนี่ยนะ ศีลจักตอนสองตอนสิว่าล่ะ บ่ได้เด้ ข่าวเมื่อวานนี่แม่ อันหมอฆ่าแม่นี่ อันเพิ่งออกจากคุกมาได้ 7 มื้อหนึ่ง คุกที่ไปเข้านั่นก็ฆ่าคนแล้วเข้าไปฆ่า ญาติพี่น้องใกล้ๆ ทั้งพ่อ บัดนี้มาฆ่าแม่เจ้าของ บัดนี้ออกมาได้ 7 มื้อ อันนั้นแล้ว อุ้ย ถึง มันต้องหัวซะเลยนะว่าคำว่า แม่ มันไปกินเหล้านำอยู่นำแม่ ไปเอิ้นกลับบ้านว่าแม่ย้าน มันยา ซุมมื้อย้านไปไกลก็เลยแม่เอิ้นกลับบ้านเท่านั้นน่ะ เท่านี้ล่ะ มันผิด มันเลยมาฆ่ามีดฟันเอาจะว่าตายคา นั่นล่ะ ถึงเคยบอกพวกเจ้าไงว่า อย่าคิดว่าเฮาอันนี้เด้ คันสังคมบ่ดี เฮาอยู่ในสังคมเฮาก็ลำบาก แม่นบ่ล่ะ คันสังคมดี เฮาผู้อยู่ในสังคมเฮาก็สบาย อย่าคิดว่าธุระไม่ใช่นะ แล้วก็ปล่อยปละละเลยนะ อันใดมันดีก็พากันเฮ็ดนะ พากันปฏิบัติเอา แนะนำลูกหลานให้เฮ็ดให้ปฏิบัติเอา มันจั่งแม่น เพื่อสังคมที่สงบสุขนะ เฮาอยู่ในสังคมมันก็จะได้อยู่เย็นเป็นสุข นั่นล่ะ ก็เบิ่งเอาไว้ กรรมไผกรรมมันนะ เฮาสร้างเหตุมาดี เฮาก็บ่ต้องเป็นกังวลดอก เพราะว่าพระพุทธองค์บอกเลยว่า กรรมดีที่เขาเฮ็ดนะ มันจะคุ้มครองนะ ปกคลุมเขา บ่ว่าสิเป็นเวลาใดก็ตาม ให้มั่นใจในกรรม เห็นแล้วก็ปลงสลดสังเวชว่านี่แล้วเกิดเป็นคนมันก็จั่งซี้ล่ะ พุทธองค์เพิ่นถึงสอนพาไปนิพพานเนี่ย บ่ให้เกิด ตั้งเป้าหมาย ตั้งเข็มทิศชีวิตได้ ให้มันดีนะ เอาละ มันสิสวยไปหน้าบัดนี้ ก็ขออนุโมทนาในเจตนาอันเป็นกุศลที่พวกเราได้มาตั้งใจถวายทาน มารักษาศีล มาปฏิบัติธรรมสมควรแก่ธรรม ด้วยเหตุปัจจัยอันดีทั้งหลายที่พวกเราได้สร้างและสั่งสมมา จงเป็นผลให้เราได้รับอานิสงส์ตามที่พระผู้มีพระภาคตรัสเอาไว้ทุกประการ ไม่ว่าจะเป็นผู้มีความสุขความเจริญก้าวหน้าในหน้าที่การงาน มีความสุขความเจริญก้าวหน้าในชีวิตทางโลก มีความสุขความเจริญก้าวหน้าในทางธรรม เป็นผู้ไปทางเจริญไม่ไปทางเสื่อม ถึงความเจริญอย่างเดียวไม่ถึงความเสื่อม ที่สุดก็ขอให้ได้ดวงตาเห็นธรรม สำเร็จผลยังนิพพาน พ้นทุกข์ในอนาคตกาลอันใกล้โดยถ้วนหน้ากันทุกคนทุกท่านเทอญ สาธุ เตรียมตัวกราบพระพร้อมกัน กราบ กล่าวคำถวายอาหารร่วมกัน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ข้าพเจ้าทั้งหลาย ข้าพเจ้าทั้งหลาย ขอน้อมถวายภัตตาหาร ขอน้อมถวายภัตตาหาร และของบริวารเหล่านี้ และของบริวารเหล่านี้ แด่พระภิกษุสงฆ์ แด่พระภิกษุสงฆ์ ขอพระภิกษุสงฆ์ ขอพระภิกษุสงฆ์ โปรดรับภัตตาหาร โปรดรับภัตตาหาร และของบริวารเหล่านี้ และของบริวารเหล่านี้ ของข้าพเจ้าทั้งหลาย ของข้าพเจ้าทั้งหลาย เพื่อประโยชน์ เพื่อประโยชน์ เพื่อความสุข เพื่อความสุข เพื่อทำให้แจ้งซึ่งนิพพาน เพื่อทำให้แจ้งซึ่งนิพพาน แก่ข้าพเจ้าทั้งหลาย แก่ข้าพเจ้าทั้งหลาย ตลอดกาลนานเทอญ ตลอดกาลนานเทอญ สาธุ และตั้งใจฟังอนุโมทนา อายุโท พะละโท ธีโร วัณณะโท ปะฏิภาณะโท สุขัสสะ ทาตา เมธาวี สุขัง โส อะธิคัจฉะติ อายุง ทัตตวา พะลัง วัณณัง สุขัญจะ ปะฏิภาณะโท ทีฆายุ ยะสะวา โหติ ยัตถะ ยัตถูปะปัชชะตีติ กาเล ทะทันติ สัพพัญญา วะทัญญู วีตะมัจฉะรา กาเลนะ ทินนัง อะริเยสุ อุชุภูเตสุ ตาทิสุ วิปัสสะนะมะนา ตัสสะ วิปุลา โหติ ทักขิณา เย ตัตถะ อะนุโมทันติ เวยยาวัจจัง กะโรนติ วา นา เตนะ ทักขิณา โอนา เตปิ ปุญญัสสะ ภาคิโน ตัสมา ทัฏเฐ อัปปฏิวาณจิตโต ยัตถะ ทินนัง มหัพพลัง ปุญญานิ ปะระโลกัสมิง ปะติฏฐา โหนติ ปาณินันติ